হের ছাড়া অওয়ার যোগ্যতা তো তাইনর নাই। তুই আমার অফিসো আয়, আমার লগে ওয়াশরুমো হামাইবে, আমি তোরে কলম দিমু। যেটা কলম তোর লাগে আমি কলম দিমু। আমি কইলাম, "কেনে স্যার, আমি আপনার ওয়াশরুমো হামাইতাম কিতা লাগি?" অখন উঠে কয়, "তে আয় আমার লগে বোর্ডিং আয়।" আমি বোর্ডিংও বুলে তার লগে যাইতাম। হে তো বড় বড় ঘটনা করে। হে যে থেকে কিনা করে? পুলিশে কষাইয়া মারিয়া দে। স্যার, বিচার চাই। হে যে যাবজ্জীবন জেল হইতো, ফাঁসি হইতো। তারে জুতা দি পিটাইতাম। তারে কিতা লাগি ভিতরে হারাইয়া রাখছে? পুলিশে কষাইয়া আর মারিয়া দে তারে। এর আগে আমরা 13 সাল থেকে বলে যাই না। আমরা 13 সাল থেকে দেখে গেছি। এই ঘটনা আসতো না। বিগত বছর, প্রতি বছর একটা নাইলে একটা কিন্তু তিনবার এই ঘটনা কিন্তু ঘটছে। একবার হইছে, আরো ম্যানেজিং কমিটি। আরো একবার হইছে। পুলিশের কাছে মামলা আছে। তাই প্রধান শিক্ষক থেকে গাতা দিয়া মারতে তো মারতে, আবার গার মধ্যে মারইন মাইনষে। আচ্ছা, মারতায় ভালা কথা তুমি। শিক্ষা দি মারতায়। তুমি এত লাগে ওটার মধ্যে মারতায় নি, ওটার মধ্যে মারতায় নি। দরকার আছে নি? মেয়েরা কত টাচ করি মারে। মা বাপে টাচ করতে হইলে বাক্কা শুধু আছে। হে একজন পুরুষ অতীত, হে একজন শিক্ষিত, হে কেনে মহিলা শরীর টাচ করতো? শিক্ষার্থীরা হয় নিরাপত্তা দে। কোনো নিরাপত্তা নাই। স্কুলে আইলে তুমি শিশু কিতা লাগি? ইনো স্যারে কিতা লাগি খারাপ ব্যবহার করতো? হে গাতা দিয়া মারতে তো মারতে, আবার টিসি ডর দেখায়। বেটি বেটি করি মাতে। হেরে যদি কইলে তুমি বেটি বেটি করি মাতো কেনে? ওটা কইবা কিতা যে তুই আমার নাতি লাগে। হে আমার দাদা লাগে না, নানা লাগে। আমার অভিযোগ হইলো আমি যে স্কুলো, আমি স্কুলো পরীক্ষা দেওয়াত আইছি। আমি কলম লইয়া আইছি না, বুঝছো নি? অখন আমি উঠিয়া কইছি, "স্যার, আমি কলম আনতাম, স্যার।" অখন উঠিয়া কয় কিতা যে, "বাজারো যাও, বাজার রাস্তা বাজার চক্কর দিয়া আওগে।" আমি বললাম, "স্যার, আপনে আমি কিতা বাজারি ফুরি নি যে বাজারো চক্কর দিতাম?" অখন উঠিয়া কয় কিতা, "বাজারো চক্কর দিতে না, তে এক কাম কর, তুই আমার অফিসো আয়, আমার লগে ওয়াশরুমো হামাইবে, আমি তোরে কলম দিমু। যেটা কলম তোর লাগে আমি কলম দিমু।" আমি বললাম, "কেনে স্যার, আমি আপনার ওয়াশরুমো হামাইতাম কিতা লাগি?" অখন উঠিয়া কয়, "তে আয় আমার লগে বোর্ডিং আয়।" আমি বোর্ডিংও বুলে তার লগে যাইতাম। অখন আমি উঠিয়া কইলাম, "স্যার, আমি কমিটির কাছে বিচার দিমু।" অখন উঠিয়া কয়, "তুই যে বিচার দেস, তোরে আমি টিসি দিবা করিয়া দিমু।" আমার পরীক্ষা দেওয়ানি দিছে না আমারে। আমি অখন কইছি দেখি, আমি কইছি, "জি না, আমি তো, আমি কিতা নাকি লইয়া আইছি।" আমি কইছি, "অত বদমাশ কিতা লাগি, অত খবিস কিতা লাগি তুই?" কইয়া গিয়া লইয়া আইছি। অখন আমার টেকা দিতে, "তোরে কালকের ভিতরে আমি স্কুল থাকি বার করিয়া দিমু।" আমার নাম বার করিয়া দিবে, আমি আমার গার্জিয়ান লইয়া আইমু। অখন টেকা কিতা, "তুই তোর গার্জিয়ান লইয়া আইবার আগে তোর মুখ আমি বন্ধ করমু। কিলা বন্ধ করা লাগে, আমি বন্ধ করমু।" অলা আমারে জোর করে। হের ছাড়া অওয়ার যোগ্যতা তো তাইনর নাই। তানরে কয়বার জেলো হারানি হইছে, কয়বার জেল থাকি বার করা হইছে। কমিটি সবাই ঘুষ খায়, ঘুষ খাইয়া খাইয়া তানরে স্কুলো আবার হারানি হয়। এখানে তাইন আবার শরীরে টাচ করি মাতইন, আবার ক্লাস হইলে আবার কইবা কিতা, জামাইয়ে কিতা করে, রাইত কিতা করে, ইতা কিতা শিখতাম নি আমরা? আমরা কিতা বিয়া হইছি নি, আমরা জামাইয়ে তো শিখতাম। তার লাগি নি? বাপ আইজকু অসুস্থ, আইজ 2 বছর ধরি বাপরে অসুস্থ খারাপ। যার আমি নিজে পরর বাড়ি ভিক করিয়া, কষ্ট করিয়া, আমার মেয়েরে আমি পড়াইরাম, লেখাপড়া করাইরাম। হে কতবার হে ই গরম ঘটনা করছে, করার জন্য কুটুমি দখলে কোনো সিদ্ধান্ত দিলা না, কোনো সিদ্ধান্ত দেইন না, তারে রাখইন। কত বড় ঘটনা করিয়া তারে রাখইন কুমুদি হকলে। আমার মেয়েরা কষ্ট করে না, আজকে আমার মেয়েরা পরীক্ষা দেওয়া দিছে না। তাইন ভিতরে, বাথরুমের ভিতরে হারাই রাখছে, পুলিশে হারাই রাখছে। পুলিশে সুযোগ দে। তার বরখাস্ত হইতো, হইতো, এই স্কুলের মধ্যে আর ঢুকতে পারতো না। আমরার স্যারর নাম হইছে হেড স্যার আর কি, তার নাম হইছে আসিফ স্যার, তার নাম আসিফ। তে তাইন মানে কতদিন থাকি মানে মেয়েরার লগে খারাপ জো করইন, বিহেভ করইন। অখন তানরে যদি আমরা অফিসো কোনো দরকার লাগি যাই, অখন তাইন মানে কি মানে নেগেটিভ ভাবে মাতবা, মাতিয়া উঠিয়া কইবা, তান কথা যদি হুনো না, তে তাইন ই জিনিস করতা না, মানে ই জিনিসটা দিতা না, বা গালাগালি করবা আপনারে, বা অফিসর মধ্যে ঢুকতে দেইন না, তাইন লাগে প্রেসিডেন্ট। তাইন আমরা ঢুকতে দেইন না। অখন কোনো, আমরা তো স্কুলো কিতা লাগি? আর ওই যে হাসিনা সরকারে কিতা লাগি আমরারে দিছে? সুযোগ সুবিধা দিছে না নি? স্কুলর মধ্যে সরকারে টেকা পয়সা দেয় না নি? গরিব দুঃখিনীরে দেওয়া লাগি, উপবৃত্তি দেওয়া লাগি, 500 টাকা লাগি, সব তো প্রবাসী ভাই তারা কিতা লাগি দে? প্রবাসী ভাই তারা গরিব দুঃখিনী পড়তো করি, চলতো করি, তো শিক্ষিত হইতো করি, মেধাবী ছাত্রছাত্রীরা। কই কোনো সুযোগ সুবিধা কিচ্ছু নাই। ওই স্কুলো 6 বছর, 5 বছর হয়ে যার পড়ছি, কোনো সুযোগ সুবিধা নাই। ওই হেড স্যারর কারণে কোনো কিছু কওয়াত গেলে স্যারে নেগেটিভ ভাবে বিহেভ করবা, নেগেটিভ ভাবে মাতবা। ওখানে উঠিয়া কই, মানে সবসময় কইবা, "বোর্ডিংও যাইবা নি, বোর্ডিংও।" বোর্ডিংও তার লগে কেনে যাইতাম আমি?